哎呀哎呀，各位聽眾，閣再歡迎汝人倒轉來檳榔福建的節目。這禮拜咧，我是一個欲去共人慶祝，咱的馬來西亞的老大日子。哇！這新的歌，這是 lesson 教啊！新的 Raya 的歌，Siti Nurhaliza 的 Raya 的歌啊，Hari Raya 特別我，哎呀，怎無 video 的？等陣我超過到底啊，OK 啊，來開冚者，OK，有啊有啊有啊，OK。啊，Selamat Hari Raya，無聽到來聲，閣袂記困來麥，sorry。這禮拜咧，我特別嘉賓咧，就是啊老趙咧，先歡迎。 Selamat Hari Raya, John。 Selamat Hari Raya，我欲去，等我欲去啊，我欲揣我的雜，我雜我會曉的是 Raya 的歌，就是你頂到隻久的 Selamat Hari Hello。呀，Hello，一追來啊，毛毛菇啊。 Buka puasa 未？我就 buka 掉，我把啲食掉，把你食，你講咩 kurma？搞咯！我是有 Saloma 係一條 Raya 的歌呢，攏聽放攏聽。當今日是人聽到是已經是 Raya 嘛，拜一啦嘛。係咯。這條啦，我會曉，攏曉，攏聽到。哦呀！ Selamat Aidilfitri kepada saudara serta saudari. Setahun hanya sekali merayakan hari yang mulia ini. 棒棒棒！ Di masa bulan Ramadan kita berpuasa hingga sebulan. Apabila Syawal menjelma, hari raya disambut dengan gembira. 棒棒棒！都這條啦，這條 Raya 歌我就曉啦。Saloma Raya 歌。當今的是幾個？等我想看啊，今日是拜一咯，已經是 Raya 開始啊嘛。入禮拜 Raya 嘛？哦，禮拜 Raya 係咯，是哦。你啊，20幾號咧？27號啊？28號？25號。25號。嗯。 John 啊，咁啊未見，你食唔食了？你無無無，你無介紹得了人嘅。我未記。OK，我特別嘉賓咧，同我講句 lesson 咯。個毛毛菇，歡迎老趙毛毛菇。 Hello。然後個毛毛毛菇，這是我看伊地方，成個是佇七點可能。我伊阿吉阿吉啊，賣 souvenir shop。哦，然後個有老趙無毛白有毛咧，無毛白，歡迎。 Hello，大家好。欸，我本有毛了。哈，你有毛啊？嗯，生了，發了。發了。你係咩？V 毛係 V 邊呢？我想係 V 邊呢個毛。你一個我能 Skype 拍餅嘅會大粒頭歡迎大粒頭。歡迎歡迎。大粒頭大粒頭，你講下大聲未啊？等我聽下。大聲 one two three。大粒頭啊！你講定，你當過聽到個叫一個？No。冇啊。係。冇冇冇，sorry sorry。了啊，拍餅 live 唔知 OK 哦，阿咪 YouTube OK 哦，你看到？嗯，當今 Hari goreng ayam, ayam goreng 我食煎雞。哎呦，cilaka！等下，等毛毛菇聽下先，毛毛菇，啊唔是毛毛菇，毛毛白。無誒，無蛋咧。嗯，無誒，伊的女的，美國的女的。你無聽到啊？無啊，無無聽到，無聽到。特別我會聽到咧。你哦，你聽到啊？你對來，你對來是食麥迪的，麥迪的就爆起大聲咯。嗯，啊，這個包有 sound effect 來有白騙人。有啊。我都無食。有咧有咧有咧，聽聽 spicy 啊。我無 hot and spicy 喎，這邊。跟住就嗯，阿咩啊，大粒頭。黃肚。等下，等下。你你前幾日在倒落買黃肚、D 肚、crow 肚。這係 pop 嘟。哦，pop 嘟。我看到 pop 嘟。看到。誒，pop 嘟的 coleslaw 真好食誒。好食啊！嗯，我但有咩無無問白到倒買啊？我都唔知倒落買哦。啊，當今 Popeyes 換名是聖路易斯喲。是啊。啊，所以下久 Popeyes 會 pop 嘟的店就叫佢換名去聖路易斯是 something 啦。所以啊，第我你的位佮我的位的，是，欸，你的位啊，哎喲，你位我無清楚，我知講啊，這个啥物 Uptown 有一間24點鐘的。得得咯。 Uptown 有一間24點鐘的。張窗佢啲賣啊？了檳城就是蹛佇 First Avenue，我去食時是這間甲達布魯帶去食的。哦，First Avenue 是 First Avenue 是頂早落落音櫃嚇。對對，下久咱香格里拉邊啊？對對，香格里拉無啦，都去換錢了。哈哈，對對，我昨昏嘛發覺對，昨昏。啊，了就去過 undergo major renovation 啲 lobby 啊，毋知第時個。哦。但是但是我無錯啊嚇。Popeye 就是 one of the first fast food companies that penetrate 來 Malaysia。哦，我毋知馬來西亞 Popeye 咋。哦，Popeye arrived during the 80s 啊。哦，是。Yep。那邊檳城無嚇，有嗎？應該檳城人。哦。Popeye 來是蹛佇 KL 呢，檳城無。我記頭一間檳城的 fast food 是 Kentucky KF 嘟。毋是 KF 嘟。係咪係咪？fast food 的就是毋是 foreign 的，就是 local 的。我人講過講啊。 Mac McDota。無無無。McDota 我係叫我叫，我有講過。 Then after that KFC 咯。 KFC 來咁打嘛後一間。 But KFC 來時 is quite late already. Popeye actually 來較早個。到吉隆坡嘅有可能啊。欸，我有人講，我成日想去到吉隆坡沒有去過。我會記，because 我有一个厝內人做工蹛佇 Popeye 古早 when 伊人 baru 行入來時。伊就是 one of the management 的人來。我當今 Raya 係我同你講，嗯，這禮拜 Raya，拜 Raya 就是讀車死啊，一道我改啊。無對。我毋知怎好啊。Raya，無想到人拄好個 Raya 有拄著。嗯，啊是你蹛佇 Georgetown 喲，你搭卡車會曉咯，蹛去趁水卡車嘛。我蹛佇佗落嚇？嚇，我蹛佇 Georgetown 嘛。啊，你蹛真係咩？無等我無等無。 area 等你等你一條街。啊，唔搞人啊，係啊，嚇咯。咗啦，早嚟我早嚟早流汗，你看到對知啊？什麼係 Raya？OK，咱講係 Raya。該 set 呢，該 set 呢，該 set 呢。咁水啊？你無等早起啊，我為咗愛，我為咗9點愛 come get ready 啊。我食2塊半的 wholemeal 的螺鈿，了食兩粒會半青色，因為當去高比過啉無了，一人去食雞潲啊。個食牛咯嘛嗬。佢無白啦，叫麥當勞。本來我是愛駛車，出去門口食咖喱麵的。哎喲，哎呀，免啊，袂無無點聲，我當去看你食雞啊，哎喲。我無白啦，叫 M 之類啦，你新的新的。 Tapi 我小看這邊的前期無咪好食，compare to 人的位。馬來西亞前期啊，我毋知食久無食馬來西馬來亞。西亞馬來西亞前期較好食，even 你 compare K food 伊的 quality Malaysia 佮這邊 Malaysia 的較好。嗯，maybe 無相 recipe 的。 No, 相。伊就是相 company，tapi 伊伊 quality 無好。雞無相，雞無相。 quality 蹛佇美國的無好的。嗯，阿媽講嘅啊，講 Raya 時。啊，咱講 Raya 嘅。 Raya 嘅，咱講 Raya，咱講 Raya 是，咱別講 Raya 是咱講 puasa 先。啊，puasa 曉，若是你毋是回教咧，你的巴剎的誒，啊，等人咪是對了，人不個巴剎是食伊的咧咧 market 咯。是啊，我聽講，我對，我講咗幾句啊，琴日咪同佢講，佢我講。就這人有當今有去啊巴剎 Ramadan 啊。攞去巴剎 Ramadan 咩？我無去。啊，啊無，當今有新物件哦，當今有新水新的物件。好，有咩新的物件巴剎 Ramadan？ OK，當今我人這邊的哥倫坡的巴剎 Ramadan 啊，有新物件水，啊，你捌聽？佮你洗的水哦。佮你洗的水，青青青青水的。 Kerisik 啊！啊，有當有新的水。毋是毋是，伊內面有 kurma，有有。啊，這叫 kerisik 的，kerisik 是椰來喎。毋是，一叫毋是椰水來，特別我袂記，我怎麼去我袂記翕相，因內面有啥物物件？有影好啉，伊是加上青草水款啊。特別樣叫做 kerisik 啊。啊。嗯，kerisik 咱是椰咧咧椰來炒咧。海底椰。哈，kerisik 海底椰。海底椰絲嘅來炒的。嗯。炒下炒咧係。我冇嗰個是海底椰喎。是啊。我哋講話，我哋看按怎對食好料呢。 OK，我我我我走，我食你免啦。等陣我未記講就 state the obvious thing，站名真就無錄音。恁爸無厝無電就大雨啊，大風吹吹吹啊，一時個啊撞到啊，時候無電喎。我早起起來，我12點差唔多1點的時已經無電了，半暝啦，我點聲啊？但係亂係變成是下晡嘅2點係咯，2點幾下晡。然後本地9點係咪落嘛？然後起來無電死啊！我等等等等5點幾起來，個晒無電個，還是報紙個人講我未落未落雨咩？啊，今日今日今日禮拜才去個落。OK，continue。然後巴剎 Ramadan，咱介紹 Ramadan 是，巴剎 Ramadan 是，啊，這特別靚啊！有興巴剎 Ramadan 咧，我感覺我是到底吉隆坡 BJ 是較濟哦。啊，是哦。檳城攏知我記嘛，逐逐條路本有啊，逐逐條路本有人賣啊。當伊賣個啥物咯？當人食的釀豆腐啊，我共你講，頂頭嘛，咱有釀豆腐。當今賣釀豆腐，咧閣賣紅豆水的，我興趣。無無個你自家食啥物的？你去遐邊你自家買啥物物件食？賣了賣賣食了賣食了，因為伊無大包啊，細細塊啊，共你講啊，喙對了了哈，3箍銀。頂頭的無大包箍半爾，規大隻落尾面落不過拗個，好似種。無，當今物件較貴啊。你攏講下，攏講下 Ramadan，巴剎 Ramadan 到底檳城得一個？哦，Island 我毋知，大沙跤我就知啊。大沙跤哪裡？巴拉阿妹，了啊 B M 巴拉阿妹啦，規大頓啦，了閣有阿媽，我的厝外口位咯，啊銀行位，伊樣有領是做甲啥巴剎馬拉按呢款呢，把伊樣食咩手啦，3點鐘爾掃個了了。哦，幾點殺的？幾點殺牌？四點4點。哦。下晡4點咩？嚇，無個巴剎是幾點咩？7點半。點啊？ 7點無無無 fix 啦，哈哈，伊 everyday 無看一頭，看一頭。哦。了賣賣啥物物件講下？沙爹啦，nasi 剛剛誒，nasi 馬來語。Sorry sorry。喂，hello。 Sorry sorry。nasi Melayu 啦，那 murtabak 啦，beef 米粉啦，啊，反正物件煎雞煎雞。一蚊雞一蚊雞嚇，然後叻沙啦，第二隻啦，啦，當然賣只隻啲 Chinese food 啦，我知。紅豆麵講。啊，hello hello，紅豆啦，啊，閣有新的個阿拉伯阿拉 nasi，毋知邊 nasi 來毋知。哦，阿拉貝吼。講下怎 nasi 阿拉？啊，阿拉貝啦，tomato nasi，毋知我毋捌食過喎。然後 tomato rice，of course tomato rice biryani 佢哋敢知啦。 Nasi Arab 是 actually 是用煮較雞嘛，較伊成油肥淡薄款啊。哦，那參咩肉到煮誒？參肉到那邊，等下那邊係啊，你叫啥物啊？你我未曉叫你物件。你講下，describe 下。 describe 伊成油肥款的啦，伊伊加伊會咖喱較重淡薄，較熱淡薄哦。你係如果係裡面係咩物件？誒，伊那邊用煮較雞，then 伊成 nasi biryani 款啊，加加啊雞白白煮物件啦了嘛，then 淋加咖喱鍋，哎，款嘛樣簡單。嗯，我知我知啊，伊是啥啊？像我們食白嘢啊，呢，伊尋咪飯尋咪物件，敢係佢大位。嗯嗯。無嘛白，無嘛白，你去食，你去買物件，Ramadan 時。啊，this year 無啊，tapi 我頂次去看的時，我拄拄去 IKEA 買淡薄 furniture 啊。了我看甲了人啊，我去的時4點幾5點啊，啊，哇，甲了人坐佇邊等呢，毋是講甲了人啊，彼個人甲咱免做工的啊，會穆斯林嘛，甲咱坐了等的咯，予鐳啊入去坐了等的。等買買食是買開始？啊，無等哦，sorry，去伊咖啡坐了等愛食。哦。我沒有人啊，我沒有人啊。你人去 pasar Ramadan 哦，買物件食，你人逐咧食，哎哦，你人舉轉厝食。哦，對啊，because 袂使食個嘛是。啊，毋過我看愈來愈濟唐人吼，買物件吼，樣大下邊因欲佇咧食，tapi 也無按怎講，無考慮看別人煩惱，也無食物件愛啉水路邊啊，我成愛愛講樣啦，tapi 驚恁共落那邊啊。我是講無阿解啦，未有啥物人都去搏沙掉，你都頭前人食。我我逐擺我我公司朋友，穆斯林的朋友係一邊啊。我若是 Ramadan 的時候，我有 lunch meeting 的時候，我甲了是較濟有禮無食，I mean try to 莫食到也面頭前。除非無法啊，considerate 咯。咱咱 OK，咱講個咱講人講，咱來講 puasa 嚇，因 puasa 袂使食，袂使啉。攏攏捌 try 過哦。毋捌咯。咱地搞啥物食這個吼？食這唔食？袂哦，袂 tahan 咯，無啉水，毋知我是共啉水，袂哦，袂 puasa。嗯，了，當今食這咧，pasar Ramadan 食這唐人去買阮啊？是哦。你是個食物你本身？但我這食咖喱啊，等陣攏欲聽是無我看賣賣。啊，聽聽聽。聽者聽者。哎呦，聽。哎呦，袂好勢啦，好像袂好勢啦，這袂好勢啦。欸，咱是咱是 puasa 掉。嗯，來來講。袂好勢啦，食袂好勢啊。人家輪流講，輪流講人個食咩？都毋知，我倒去看 pasar Ramadan 無新物件好像。我真我真是物件愈來愈貴呢。我我聽到去食是到底，到底 Petaling Jaya 邊回大咯，是 S 什麼骨頭啊？SS 14 Section 14 啊，啥物？Section 14講你阿咪，彼個啊，彼個彼個咪啊，彼個有一個啊 supermarket 的嘢哦，後背邊我摸勢，真正有名彼邊。我袂記啊。你按怎按怎都是個食物，伊都其他邊買物件食。粿粿，我是個食粿。知啦，按呢這粿蝦米粿的？嗯，我袂記啊，特別是好食粿。啊哈，彼個我是個食伊個咧，lempah udang。lempah udang 佮嗯，lemang 我是 lemang。哦，是哦。 lemang 好食配 rendang。我咯，我想到等下想去買哦，特別有影貴哦。啊，貴啊！嗯，我買款 rendang 三塊，款四塊，款爾，嗯，嗰個13塊摻 rendang 哦，貴哦。唐人物件嘛是咧貴哦。是啦，古早番仔是便宜的嘛，就越來越貴的。欸，特別我聽我嘛講，彼個啊，檳城位，就算係我 USM 嗰邊嘅 pasar malam 係8禮拜咩？是因有被彼 Ramadan bulan Ramadan 嘅 pasar，係物件本。是哦，你當今樣可樣當今有隻，你人知是大咧有一個青草水啊，青草水，大魚粥啊，大魚粥啊，啊咩啊？啊，伊是用大米來做的。大米？嗯，等係牛奶到那邊，這邊就有啉過。我冇啉過。無冇有啉過，無冇。毋捌啉過。哦，我毋捌啉過啊。伊是係咪伊青草啥物茶啦？Green tea 啊，伊舉上 green tea 的青草水，等係牛奶。像那個牛奶啥物？牛奶遐？啊，牛奶，sorry。哇！伊個講伊個牛奶，伊個毋是講牛奶哦，佢係牛奶，牛奶啥物味話來？佢冇車個啊！係牛奶啊！嗯，去車去車，佢把隻佢車底車底係牛奶牛奶哦。哈咪牛奶？這個青草水係牛奶哦。 Condensed milk 啦，牛奶哦，牛奶哥哦啊，我來講，做乜你成講牛奶嘛？我聽佢講佢咩牛奶咯未？我我點點我唔敢出聲，我食咩物件？我大咧點你皮啊，啊咩物件？個冇車個嘛？嗯。 Condensed milk 是牛奶膏，evaporated milk 是牛奶水。依個冇啊，依個唔是講牛奶膏，伊實在講牛奶呢。依個。Lesson。啊！你福建話就你我要笑到對你福建話 lesson 你福建話咧，即係就變到食個比來。你後邊邊話我個比女啊？可能哦。欸，講到位話，我一直甲人抱過地，伊是伫甲人抱，伊放錢啊哦，伊揣得出哦，伊揣到伊去倒咯。係咪？伊到底甲人抱咩？當然。我前陣去睇伊一個 post 嘛，伊大亂嘛，講啊，伊講咩啊，啊咩無，他車他車，賽車落去甲人抱，啊，伊講咧啊放錢咯。你個講平平咧，個亂問叫我用位是講上次部車咯，伊講伊驚袂好勢。哦，是啊，是是是。去倒落了。古老嘢，maybe 是伊我落去新加坡咧，maybe 佔三條鏈的數，搞個毒啊！嗯，欸，會車會車，歡迎歡迎。三條鏈都是蝦米來？三條鏈是那三條的路，三條的鏈咯。哦，係會。欸，大火車，車較大頂啊！火車，伊車伊人個拖出來就是車，我捌坐過。伊個講話去吉隆坡啊，上是頂我驚，可能個出現，頂出時去咧，藍藍的狗影嘅時，我佢就背。我知我係做得緊張。欸，這你麥刷刷係你先。啊，玩嗬。啊。欸，sorry 啊，sorry 啊。啊。插亂嘢啊。嗯。有影18點鐘以前我去 check 啊，咱人嘅位話話喲，落尾一個菩薩佇 Facebook 喲，會塞車來吉隆坡，毋是誠好𨑨迌的事來，芳見落啦，他媽的，莫叫我用位用啊，真是了力，上這本車咯。我快看較早去咯。你個莫用位，這個用咩？你去做。未必換唔到 direction，你去上地啊，當佢。唔知啊，合仔合仔啊！伊，你當你合仔而家，講哎呀，我過來換唔到你做呢美食評論家咩？嚇對咯。哦，去香港是去倒落唔知？走落去吉隆坡先嘅。哦，吉隆坡。啊，你到啊，無，啊，火車咪你檳城嘛，你我未我未看，我頭先啲講條 Ramadan 的 pasar malam 哈，賣 Ramadan 的的食的啊，幫 buka puasa 的時啊，檳城的倒落有你車通賣。頂你來啊？哈哈，恁你 now new 毋知講咩啊？可能都袂聽到啲 recording。啊，你檳城倒一舊通賣，倒有 buka puasa，番仔區，我媽邊有咯。哎喲，有知哦，真濟位啊，檳城較濟嘛。比我無去哦。你無去食咩？好料我物件。嗯，無啊。無。哈？你無食啊？ buka puasa 是真塞車的。哦。嗯。對咯對咯，是咯是咯。 Buka puasa 個人出去買物件食是不是？哦，before 樣樣 start 買啊嘛。5點幾就 start 買啊。樣使4點放工咁啫。哦，不過啊，puasa 是較早放，袂怪咧，啊咧啊，到底 IKEA 有冇看到人遐邊坐排隊？啊，是咯是咯，是咯是咯。了了，我想檳城是，我食少我頂啊，Bukit Jambul 食濟，有幫我去 Bukit Jambul 買。哦。伊附伊個摩外口啊。哦哦哦哦，你 BJ Complex 誒。對對對。啊。我是買伊個整機整機。哈哈，頭先我個食了呢，我係整機。佢再嚟啲整機。罷啦罷啦罷啦，佢佢聽我聽個叫咩？平常時你是兩日日打鼾到3點幾4點，今日早起我就打鼾的時啊。可人來啦，無人來啊，較早啦落8點鐘啊煞，當今才6分鐘，我今日使笑大啊！感謝各位就笑。無啦，咱講 puasa，咱咱當然講 buka puasa 就無講到 raya 個。我上次就講食月餅咧，食月餅。青色嘅月餅。欸哈，咁咱物件是毋是當今我會講下咧咧咧 supermarket 咁有 decorate 啊未？啊，有了咯，吉蘭坡有啦。講話講話，伊個伊個伊按怎按怎做，按怎裝的？裝的係咩物件？多多粒 ketupat。切咯，ketupat。啊，ketupat 就 unique Malaysia 就 ketupat。Indonesia 冇啦，新加坡冇啦。講話伊 decoration 按怎？笑咩？我係講就係 unique，我說誒，我哋笑咗，一學佢話新加坡都有嚟，我人個咧想，人個想這 area 嘛，穆斯林的這位，現在這邊我這邊嘅穆斯林都唔知 ketupat 誒，ketupat 是人 Southeast Asia 的嘛。呢邊叫巴掌做啦，叫巴笑咯，個巴掌無 halal。冇雞，我雞做，雞掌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 雞巴掌。雞巴油，別再巴油。我懂。嗯，欸，咱講咱講 decoration 其實個 decoration 是按怎青色，我知是。 Queensway 水啊，Queensway 嚇，按怎做？我 last 啊，我 beginning of this month 我轉時就看到了，伊伊做伊個 concourse 啊，伊個大大咧彼個所在，上加一個番仔 kampung 有番仔厝嘛，伊厝嗰個爬幾層樓梯爬起去的，你有壓搭的，做了誠媠啊，伊做了真正正，伊查。 Queensway 新尖是上啊，咱等人食是。啊，有雞。啊！伊做咗誠媠，Queensway 伊伊樣嘅設計啊，伊 design。夠真啊！欸，我捌看過咧，我爸樣去掠雞，頭掠雞嘛，翕相影。伊伊伊只隻隻雞，到底伊啥？伊每啥寫 kampung 厝 kampung 厝呢？啊，只中國 kampung 厝咁樣。中國 kampung 厝。真是，你當今是番仔 kampung 啊？係咪時好笑？ Kampung。跟我要叫咩？福建福建嘛是河南話。我係頂。佢都困半，佢未車啊？空滑心嘅了。欸，你無比間，佢都發，佢都發覺就 unique 特別細 country 喎。哎，古力，中國有番仔厝。我中國番仔厝毋對咩？毋是番仔厝，kampung 厝。 Kampung 啦。你講 kampung 厝。無你講中國嘅 kampung 嘅。中國 kampung 厝啦。啊，咁啊，kampung 厝，啊，同你同你講嘅番仔厝，鹽班厝，你是講鹽班鹽班厝。無阿搭厝。無鹽班的啦，阿搭啊，阿搭嘛番仔。中國阿搭厝。中國我當知啊！啊！就是啦。啊！我咪今日哦，大媽是個阿蕉阿蕉講，雲南樣是個夾樣衫食，配配樣請請個咩食？雲南衫食成個 garang 嘛，就穿青色啦，林拿色啊，紅色啦， purplish 色啊，林拿林拿色啊嚇。阿阿蕉講樣樣愛加色啊，意思是講伊內邊衫底褲加個了。嚇，聽無啦。我唔知啦，所以我知反正伊會知咯。阿蕉，按你買來 join 喎，阿蕉去 church 啊頂。啊，伊到底 church 去 church 咧。你毛毛菇走呀？message 哦。你看毛毛菇。毛毛菇咩？毛毛走去啊？毛毛走去啊？毛毛菇特媽是伊到底成 anyway，伊帶啊，伊帶日本佬去放屎。伊帶日本佬去放屎。我頭先我頂只是個馬可伊本。按照你買無好事啊！你買你換較 low bandwidth 看，無你就捉就捉咧。有啊，不得有。唔是你不得有呢？我搞我不得有，我這條就變愛愛那是個馬。哦，你講咩咩？哎呦，乜搞啫？啊，芭比。芭比。芭比啊！啊，那給芭比嗎？唔知啊，嘛就這隻。哎呦，你聲個再試試索索。啊是啊。嗯。呀，但係佢，等陣我會每隻大粒頭咧，大粒頭你到特別靚時，你去買 buka puasa 物件。嗯。無。Raya 咧，你知未？Raya，你無雲南朋友啊？哇，嘛講呢啦。雲南嘅朋友咧，Raya 是有去用 buka 啊 open house 食。古早古早嘅時，when 人還未來這邊讀冊時，伊人嘅 buka Raya，伊人嘅巴剎，伊人無按呢 advance as 當今嘛，當今蝦米伊嘅物件，甲咧，I mean quite 伊人做較較 proper 較 variety all these things 啊，但古早來點先是無嘛。欸，咱點先是較濟是上個人家己有陣時先家己出來做，物件去賣呢。啊，是咯是咯，對咯。你想到厝啊，當然就 commercialize 啊，做生意。對，that's 就係 because 我會記古早嘅時，it's not 無呢無呢 sophisticated as 當今啦。古早 is different。我們是 rasa 掉哈，特別吉隆坡，吉隆坡就較大咯。我去吉隆 PJ 那邊嘅，吉隆坡 PJ 就只大伊個 buka puasa。伊是平常時就逐暝要有賣物件咧，咱暗暝。特別伊人是 bulan Ramadan 嘅時咧，樣到下晡10時點就 start 擺咯，擺咧鬼平常時是無呢早擺嘅，樣嘅賣物件是賣較幾暝嘛。Ramadan 是較早食。古早佮當今嘅 pasar Ramadan 係咪無相嘅？我唔知我冇去過當今 Ramadan pasar Ramadan 喎。無冇咩？commercialize 所以講。古早呀，古早就送你就片啊，隔了是咧白紙白紙馬紙馬紙，迄個樣查我後生啊，厝內人啊，你寫一家己寫啊，厝內人啊，厝內啊，係一啲桌頂擺咗面面啦，傻咧 happy 嘅就，哈哈哈，啊，你一用物件一用啲，你入面啲心配啊。嗰時出來嘅見嘅，有色啊，啊出來用嘅有冰啦，有藍啦，有啥物一大堆嘅啊。家己家己加落啦，咩咧？organize 咗，了時過請做工人來排哦，比較實濟人了做了大大啦，排個水水啦，decoration 啦，了伊伊大部分底食啊，真正濟個了較較 professional 啦，個了大大個了相款的 size 相 shape 個了一大堆哦，了價錢講來真懸哦。係咪買？邦格拉比啊！邦格拉比啊！邦格拉比，對穩對穩。Business 上番我伊頂我我頂伊頂伊囝講看到伊 cafe 樣咧排隊咧食 buffet 時啊，我看了嘛家己講起呢，我講較久啊，連 buffet 都無誒，因因為你 buka puasa 是較濟是厝內家己啊，佮咱轉厝白白食，一一家庭啊食了食，就當人圍爐安嘛。到今暝啊，社會無相啊，應該啥物？趁鐳會會有夠本事了，所以到今日到了啊是去門口食，了誠濟無共無共家庭食，較濟濟放工了，共幾個白白同事阮一起食安咯。了個唔是講去路邊食，佢隔了是去 hotel 食啦，去 cafe 食啦，咯。啊啊啊啊！對咯對咯，誒對了，少年家嘛，當今少年家個有，但係只個講少年家會當今 Instagram worthy 嘅 buka puasa 物件，hipster Ramadan 啊，是啦是啦，#hipster Ramadan，我特別去是啦，特別咱那邊講，咱邊講這個 Ramadan，咱邊講咱這個啊這個 puasa，咱當人食咱嘛想啊，就到今仔食有誠濟人都無，但興啊無蹛佇厝煮咧，佮咱出去食去 hotel 去。係咯，就你包糊面嘅啦。啊，包糊包海。變對啦，變咗變變咗濟啊啦。包糊包海。我今年當人食，我嘛是講我厝內人去去門口食的呢。哎喲，我出來無煮咧。因為我家庭也細啊，然後剩剩我人四個人爾嘛。哦，我所以無煮了咯。你去食啊？我媽有佇，我爸有佇啊，特著按呢煮煮的，就是這搞咱的 tradition 嘛。嗯。無對盡頭啊！這無對盡頭。免講盡頭啦，盡尾都無對。哎喲，我嘅 Raya 嗬，當然講可能 hotel 有咩啥 special 的 buka puasa 的的的 buffet 哦。啊，KFC 有啊，buffet 較濟是 buffet 咯。哦，你按怎伊是伊是成個幾點 start 咧？哦，對，of course buka puasa 是 start 啦，7點。 Actually buka puasa 是然後7點半啦，或是7點5個字，響個先4個字半面啦。啊，咁啊，伊人4點幾就 get ready 了，都人去坐了。你去去行行行物件拜拜拜了啊，了等了食啊。啊，等人兩點了。 ready 咯，嚇嚇。 Iftar。了我我我第一次去的店是彼個只印度尼西亞啊，印尼的 ayam penyet 啦。哦，欸，按怎就脆哈？啊啊，ayam penyet 檳城無啊，愛去北海道有一間好食啦，我我慣時食啦，我佇家人鋪一個誠用脆咯，較濟。哦，北海我特別問問毛毛菇個知啊，因為因為 Bruce 想欲食，想欲食 ayam penyet。啊，ayam penyet。我看到特啲特啲。 ayam penyet 上做款的。邊邊的。欸，Transfer Road 啦，Transfer Road 有一間就有名的的的咖啡店，專門賣一隻印尼查某做印尼食巴當的物件。哦，nasi padang，nasi padang，啊，nasi padang。 Transfer Road 嘛？對對對對對，我樣有啊，我捌去食過嘛，微微話我帶我去過。啊，啊是你邊你食，你感覺少無夠激啊，你就去的，干人賣專門賣 ayam penyet 的店咯。哦。如果是第個物件是伊的伊的物伊的彼个物啊。哎呦，彼个物件食用豆做的啊，咧啊。哦哦，啊，咩咩茶，半茶，毋是咩叫咩啊？無半茶，半茶我叫。半蛋，欸，半蛋，半茶，半茶，半茶。毋是毋是叫咩？哎呦，你叫咩啊？欸，豆做真好食，suka 食的。哎呦，攏小米攏。真正好食，suka 食。啊。所以啊，本地。毋是毋是，攏講話攏講話。哎呦，想袂起，哎呦，啊啊啊！tempeh tempeh tempeh tempeh。 tempeh tempeh 啊 tempeh。嚇，你仲未去食？愛食人哋 ayam penyet 啊，又比 tempeh。嗱，ayam penyet 都是 fermented soybean 嘛，是毋是？啊，對對對。啊，fermented，了伊。阿蕉來啊，蕉來啊。咧，嗯。阿蕉來啊，阿蕉兩包都好食，伊兩包好了。阿蕉，你欲講咩？你無去食啥？我無我無，啊，來講。等住欲講客棧。哦，你欲講。你欲講客棧。欸，無，客棧拄著幾？我欲問你，我欲問你彼个咧，我欲問你先一个啊，但你講你隔衫是咩色？我樣去 visiting 的時，哦，不規家口就就穿相色的嘛。 Open house 是啊。啊，Raya 是你看到規家老樣個 family 伊個了穿相色。哦，布料，uniform family uniform。啊，拼啊，這啊這這這啊，這个家庭是。這个家庭哦，family uniform。OK OK，我我我我想毋對，但我想講你未知，樣底褲內面衫都穿有加色的。成個咱去欲穿咧紅色衫咧啊！這个 family 規家口個了相色，相色像一个布料的。哦，欸，你是講人在去佗位買哦？衫，人你番仔衫？欸，咱這番仔的，咱無 Muslim 的的的 listener 係去 comment 你講講。哈，等陣我未記介紹啫，當今 Snapchat 啊，阿龍啊，start Snapchat 啦，佢無意思啊，阿阿阿龍。知就好。係咪嘅？做你考會變啊！快就做工啊！啊，當今咧，我就是得落落掉音啦，即係落掉音咧，就是特別就是 BGH 嘅 story 嘅參看到，就是講你加我咧，後到啲 Snapchat 裏頭，甲我講，甲我講是邊啲學見家己咧，我 add 你。其實等下等啲，我聽你呢，我是落幾日，倒個落入，你知道？一點聲就有限嘅嘛，Snapchat。我講過幾日倒呀，我是。嗰時嗰時，你你食你個試掉伊當時，你唔知講伊行就落去啊？所以你目睭就掃者，你看特別目睭掃者，就看到伊伊紅的去落去啊！我講攏聽，咱就特別去參當今啊，邊啲福建的家己你問講無人咯，邊啲福建的家己我加加滿130幾人啊，到底是這，敢若邊啲福建的呢，132人等於，嗱，嗯，一一人落一年看較少啊，哈哈，當今濟人啊咯，俗哦。頂節嘅時候無人無人去死個杜蘭了，我 start 我想 start 伊這 Snapchat 咧是，或者錄音是個共人介紹者，然後叫人去 Snapchat 咧 add 人嘅 story 入去咯。我就無 add，然後無影響，之後我就就去這個無去，佢哋本來見的 story。我講就頭 start 起，我講欸，本來見家己人問看到好人就欲 add 啦。所以伊咧可能我是 create 特別嘅 BGHK story 嗬，你是干那邊咧福建嘅人，你共我講你是邊咧福建家己，我個 add 你入去。我說 add 你入去嘅時候，你就會使看到彼個 story，就是你 recent update 你就會看到邊咧福建嘅 story，你閣會使加你家己 story 去去。好，人會使去加，當去真濟哦，就是加啊，西多啦，啊這竹林啦，閣淡仔彼個啊，係咪死啊嚇？That when you come back this coming month, go get it. 哦哈，嗯。所以咱會去看到底 Snapchat 加攏真就是講咱誠久攏 make sure 咱 update 攏的最新的 Snapchat 先，了攏過去攏的攏的，哎呀，過去攏的 story 的有一邊會看，了去 recent update 若下底當底黑底新就是 BGHK，所以你看啦，然後使看咧，就使有那 comment，欸，你先有看到你哦，啥無看到你哦？看到我？你到 Snapchat 哦？有啊。邊個 BGHK story？我你淡仔禮拜我講 waiting 啊。淡仔你淡仔你都毋是到底 BGHK story 喂？我無我無我無係當喺那邊。了，你欲等幾時嘅嚇？過啊來啊嘅嚇。過來啊！林古靈林古靈過啊個係。牛牛奶我等古靈好先。你牛牛牛啊牛奶啊！牛奶，你咩係牛奶啊？啊！嗱阿龍乜做啊？當叫阿龍都聽過喺韓國嘅，得意韓國攞咩咪都要水啊！都聽啲又水又落。你是 station 嘅名？哦，伊伊個電伊個這個電車嘅站嘅名，咪就藥水。藥水。兩個藥膏，加幾條路是藥膏。聖誕。你把那個對翕呢？哈物件？哈物件？Snapchat 你把那對翕呢？Snapchat 我無你對咩？你把那對翕。啊？哈物是翕？你對翕。哈物意思？我無明白你講咩？我唔知。我想當今啊，我放我放。OK。哦，有人翕咯。哦，有人翕我，對翕哦。嗱，咱看啦，我攏去整 recent story，有 recent story 啊，咱看到 BGHK 啊，訂者咯。然後咪看，誒，這特別是大媽話，哎呀死，這是大媽的 story，這是哦，這是竹林，竹林的準女嘛。這竹林的竹林的，阿娘子阿娘子，阿娘子嘅嘛。哇！你看，伊到底 cruise 去咋？伊去倒去 cruise，伊下個月要去咁。啥物件？哪去到？荷蘭，再去荷蘭，坐船去荷蘭。你講咩？你講咩？lesson，lesson 你講咩？哦，這個是，個是哪？這個那個是這這個竹林的。個等等陣，我 skip。啊！誒，這是哦，這是我放晒的嘛？Before start 時講放晒。啊！老陣時我 miss 掉，我無去看，看到這個變得好見你家己誒，這是誰？這是竹林個啊？你竹林早起咯，竹林。就就竹林早起是。嗱，這是大媽媽白個落誒，然後這哈哈，這就這這阿龍係我誒，哦，個變聲就攏較欲去看，特別攏現條攏較欲去看，那是攏貴誒，曉，這落雨咪咱袂記，哦，哦，哦，做咯，這啥物來？Rough get tickets to rough nights，毋知啥物件，拍廣告啦，這是。OK，咱去看，會記去，咱啊 add 我了後，我是 John on Snap 啦嚇，John on Snap，啊是我放，你會使去邊咧福建 .com 的網頁位，你就會看到我的這個 Snap code 了，還是攏就就就使 screenshot 這個 Snap code add 我，會使攏寄攏的 Snapchat，啊起來就正幫掃在我面，啊對住去啊。然後但講到對 Ramadan，啊毋是啊講對 Raya。啊，只要大媽你講另外一個你 buka puasa 的 Instagram 嗰啲嘅啊，講話。哦，我是講樣把你賣唔記得了錢啊，得咧。啊，放晒了咯，日本老姨。你講電話。Hello。哎呦。嗨。日本老，好，日本老姨。日本老姨。啊？日本老姨，大媽你啲你特別，大媽講你別人幫晒咯。是咯，別下伊伊伊生啊㗎啦，你個邊啊，你大家不多，其實喺那邊邊啊，大做鬼，做鬼，做鬼，了做鬼咧拜拜拜神喺保庇平安，唔通流屎。當今毛毛菇假如你學用啊未？阿咩來？毛毛菇假如用 Google hand Google Plus 會用未？我袂曉用，我無就我 handphone 睇到去用毛菇的的 phone 用。哦，伊就我伊 phone。誒，我欲問你嘛，你當佢對去嘛？你當然到到檳城嘛？你你有去行咧咧馬阿妹 buka puasa 咧，雲南物件你去看？嗯，無無咪看，無咪行去邊邊。邊成當今 baru 收轉來學生，maybe after 毛毛菇的的 play finish 了，我才倒轉去。嗯，去掃雲南。雲南，食當今是食轉來學生，食到腹肚咪大了三 balloon 啊咧。好咯，你講下營養對日本你是免買斷，你不就背對去咯，你 balloon。係咯。我講幾咩當今？我講 buka puasa hari raya。 Hari raya。有人講你，有人講你佇前緣，有人講你佇前緣做鬼啊。啊，我講你。哎呦，死死，幾百人聽嘅了。係啦。你見笑啦，你老招啊，毋知下面物件冇聽過啊，你落嚟直接。使食你你你底靠譜啦，你主要冇聽。無啦，你欲加正經幾粒嘛？做咩加正經啫？正經，無啦，就見人講，你 buka puasa Ramadan holy month，袂使講加啲職業嘅，你講加正經講 holy 幾粒嘛？要緊嘛，就唔是講你，啊是咯，講你講你講你老細不要緊嘛。你別是咩嚟嘅？ holy month 嚟正經。伊個伊個 life 無你看，伊直直去做鬼啫，伊去看伊去看 angel 先，angel 的 statue。無，了個了個有係我叫毛毛菇夾夾伊個 camera 去行到你砧板裏咯，我看到你裝晒。已經諗住去看已經活毛毛菇啊！已經活毛毛菇啊！誒，差不多啦，講到半，差不多未來啊嘛，都啊，差唔多，差唔多，個季節呢？係啦係啦，留咗本來到我來 BM 啊，人講我早雨來，早去到，人無落雨，我我早去來呢。哦，到今日落雨落袂停。我看我早未來。早幾時該做啊？啊，做啦。嗯。當今樣樣坐來早去就來到就落雨，就咧好啲落。嗯。我我本地好嘛，當然就做嘛嘛講無落著雨，所以坐來。邊呢無咪落，邊呢無咪落。哦。真落地，有啦，我那個落落啊！有淡薄淡薄。你啊，開車較欲去包跟你的幫助，抓抓在去。開車去抓抓。 Ramadan 講緊咗去。 Ramadan 啊，是講 OK，你上個係 Raya 啦，當人講欲去，當講穿衫啊，哦，我我欲講攏去倒會買物件，攏知啊，到底啥買個 baju Melayu 啊，買個雙格啊，雙角的，到底。而咯，我十買 baju baju Melayu 咧，欲食對日本穿啲，啊你 annual dinner 點寫啲啊？我穿你你你穿緊做係 Mr. 你我你 baju kurung baju kurung 哦，冇 size，冇這 complex 而家只係咪冇 size？對啦，一四。咁了咁了，佢寫穿起來啥爸爸就喊班長鬼喎。對，我攝起來咧，我教我拎個鼻按按咧，咧不多大粒嘅啊，穿起來成個包地幫長鬼起來呢。我教你，你去吹，你去吹，你哦，微微爸爸你俾拿掉，你個填起來就。對啦，麻煩。Thank you。啊？無，baju kurung 咯，我揣 L size 都袂接喎。欸，你唔對無？我教你，你去倒落去買日本留意。我去幾若間揣，人人介紹我，人講啊，maybe 你揣有啲 Kamada 啦、Mydin 啦，你款你你可能你去嗰邊去揣咯。特別你去過啊，一間特別我去 shop 咪是。你去 Jumbo 揣啊？K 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 叫咩啊？啊，Jumbo 個 BJ Complex，BJ Complex 上面。 BJ Complex 啊，我我我，這是唔是我 area 特別等人帶我去，because 我 area 是舊 area，我我袂去邊邊哦。啊，你去 BJ Complex 那邊有啊？我金達金達 XL 了。金達金達。金達哦。金達佢就你你邊咧嗰邊邊應該有本，冇嗰邊冇一間金達本嘅。嚇，你使去看。冇 size 喎。哦，冇 size 啊。冇 size 喎，而家我 L 本啊，爸爸。哦，佢經時你啊啊河馬河馬去買個了去啊。啊你河馬啥物？I'm one 的 wife。河馬河。哎哎，license 我的 license 啊，license 就啲啊，hello license。你啊，日本老爺你捌火車，你你捌火車，火車轉無？有，我有對，我有看到火車好無？無坐無買。啊，無你坐無著，哈，冰島，你頭冰島，無你坐我搏者，我手頂。頂住我變咗學嘅落雨，咪是坐無咯，還是咩？是啊是啊，我看到的啲，甲老咗。我看到咩？哦，Facebook 讓 post 嘛，人 post 對對對，wedding 嘅，我 Facebook 看到嘛，好啦，嗯，恭喜恭喜，好啦好，恭喜恭喜嚇，好。嗯，了了啊，你去看到看有，若是無來講，你去彼个啊 BJ Complex 下邊有一隻間店店，伊毋是成啊，伊毋是成獨獨間 supermarket 啦，伊店。啊，shop lot shop lot 咧。啊，shop lot 成外口，外口嗰度啊。幾若幾若，真我我唔係過頭。就就 how to say 都 abstract 誒誒 colour 亂就 say 我有你唔夠佢穿起來上個變超古代嘅 colour 哈哈哈。誒，你超古代，你穿一次佢都係條。你放嘅你歌咯，成日淡仔淡仔就是叫我嘅歌，你淡仔新嘅歌是誰啊？你啊，撞嘅淡仔咱咱吹嘅一間 Siti 阿咪換歌是啊，你。咪咪去啊，Siti 無 Siti 哈，Siti Nurhaliza 咯，對對，Siti Nurhaliza 嘅歌這點嘛是 hot 咯，呢然後放咗聽，然後前日去條 joget joget。這見哪部啊？話裝夠條。我 joget 嘅。你講咩？有解水嘅。你又穿啊，咗嚟水啊，新嘅水嘅。哎呀，唔要講新嘢啊！新嘢嘛，我攏中意咯。diet 啦，你講中意 diet 啦，講。無，我哋 try 啲 diet 特別啲 fail。誒，你 diet 得得得到兩三日都出來時，都按就幾呢啦，搞我搏見變樣 balloon，起 balloon。是，我特特起 balloon 嘅物件。誒，我特特咩食個1點半2點咪問夠啲嘅。1點半2點，你咪就就啲，你未請，就就去我官話我又未請了就，的所又未請，Messenger 叫我本未請，你講每話架請。你是你是你是早起對對人點聲，暗暝對還那點聲咯，你都好不個波沙，你食個咩咯？啊咯，我暗暝不個波沙。不個波沙食不個波沙咧，早起佢未請，請咧佢食食就流西。欸，你落久無對面領啊？三年哦。三年對啊！我我頂當時，我頂當對去老西，我跟南西坐我去彼个，哎呦，彼个油，彼个拍油的位叫做咩啊？欸，阿種唔知是唔是啊？咱大 foreign country 久了，咱無關係。伊水我感覺是伊水是伊酸咋，樣樣樣嘅，樣水無遐，樣樣樣 raw water 嚟使，但係 stomach 未 accept 伊嘅 chlorine content 啥物。對對對，無啦，伊酸啊酸啊，伊嘅 bacteria 啦，咱咱無相所在有養家己 bacteria 啊，咱只去咱腹肚嚇，咱袂得。我若講，我正面就較油滿啊，你食。對，我對來啊，for almost 10 days 點時是我無啉著看第醫生，我等人買 mineral water 爾，我就無事嘅，你知？我無事。哇！你你等講kopi 冰kopi 冰嘅，經濟馬來西亞kopi 嘛kopi 冰，我啉落去大流。好食。死咯，一單就好啊！我個帶人對，個帶人。 mineral water 就好啦，on the safe side。你要買買食你生，買食kopi 冰按怎啊？驚啉咯，啉咗咯。就啉啦。就啉，我是我唔要緊，因為我是感覺到，頂當時我是日本人，我無對。我3年無對啊，我對去時候，我我入鬼，同我入鬼啫。我誒你來誒你 topic 是鬼嘛？我 practice。誒，at least，誒，at least，你 next topic 是鬼，同佢哋等就個本嚟，加站咩？我大家毛毛菇講啊，我講阿 John 啊，講就去做啊，鬼嘅人，咱走個了，咱走去就去那是個了，我講嘢，我講我我，你個驚咩？我講唔係，我講你好。看你 guest room 啊，我講啊，你若講講幾個數半暝，我敲電入來甲人罵好啊。我是條啲有影毛毛菇啊，我唔係講幾個數，我就咪夾一個落。 John John 啊，你你你你拍講你 storm 咧，你看無啦啦，免驚啦，無講你咁樣就係講咧，驚那叫那是簡單，那叫簡單咪講你講你到時結那是簡單咯。大粒頭你講未？大粒頭。哦。你講。你講驚腹肚疼，你愛記有，你古早有有一個帶紅油的，紅油哦，some type medicine 你你食啊，你腹肚袂疼嘛？哦，對我會記啊，醫生醫生醫生啊，對對，叫做老好皮，係咪巴啊？ In fact, I'm very interested in how 伊個紅油，冇要伊個 box 安怎？頭疼無手，手疼無，頭疼無淋巴，等陣講句我冇聽到，他一人笑嘅事，來講句，毛毛啊毛毛白講句。巴利亞紅油有買有送，無買叫人幹，頭疼無手，手疼無跤，跤疼無淋巴，淋巴疼路途卡。誒，冇，唔是，你講到這這有影，伊是青色嘅時候，伊是唔係咩炒嘅紅油誒。因為我青色，迄個只芳的嘛，係哦咧，樣就哈青色，每次我特特過買，伊三芳，伊三芳水的味呢，誒叫咩啊？紅油精啊，叫紅油精響。是唔是？迄個啉咩哦？唔是迄個。問講啉啉乜死？乜啉冇？乜乜啉冇？啉乜死啊？你硬唔通啊？啉乜頭風啊？冇，迄個伊伊伊比較重的，你抹咧時候。誒，真係，嗱，真係講來啊，講個紅油嘢嚇。我幫晒就打你啦，普羅。冇，反正我咪咩講，我咪講了，我係我係普羅，我我普羅告訴就是講，我這邊是我三我3年無對啊，曉我腹肚被腹肚被嚇去，因為我特特年對時啊，我未喎，OK 喎，我腹肚，伊個我我 bacteria 個留在我腹肚內面個可能，一部一部呢，嗯，無無流屎。打打打出打出，看知道啦。來講講講到特別咱 Malaysian 的 diet 無夠 fiber，that is also another factor。無無 fiber 流屎係咩？Yeah, because 你你袂你會你會你會 shit 袂，你會屎袂呃，你伊人袂好嘛，liquid。哦。 What is the word for it？袂袂縮袂縮水。你使你使你使袂縮水出來像打牙婆呢？你 suddenly 問我，我袂曉講講。確定確定個小丟個講，對我。哎呀，buka puasa 是幾點暗暝？ 7點幾啊？ 7點半。一頭7點半哦。嗯。我講咩在？咪日頭山，日頭起山啦，起山，咩就起山。落山到起山。起起山。我特啲看到我行咁大位哦，我看到伊去擺咗咯啊3點半呢款呀，伊有到啊布伊個這個啊咪伊伊伊布布倫波啊咪咪咪倫波哈，布布倫波喲，แล้ว伊到伊 soup，伊咪 soup 喲， soup 乾冰，嗯，咪伊無講 soup 乾冰，應該係伊伊咪 soup 咧白白，伊係係就應該伊伊講到邊伊擺個錢嘅，伊講話淡薄咋，嗯啊。嗯。你無去買叫啦。我去買，我去買月餅爾咯，我就熟食月餅，月月月這個。大家迄個叫咩？大米粉啊，你看見啊？叫咩啊？哦，成成個迄個。啊，好食，又又又又一食呢米粉啊，咧煎成下飯啊，咧一一直刷刷刷刷刷，嗰個咖喱應該好食。係咪物件來？我唔。會啊咩啊？哦，我知，迄個迄個，迄個成個迄個成個人人有朋友係配土豆，反正嚇。唔是唔是唔是，一一一散散的咩粿啊咩？粿啊咩？ Murukku 啊，murukku 啊。有有米粉米粉錢啊，人叫人叫米粉錢，但對啊，一層米粉錢的，反正對。我咧一一一一支印度烤，上面食過起來啊咯，啊，然後我去買伊迄個食，胡椒是個食，伊嘛是伊成 rempah-rempah 呢嚇？啊？有 rempah-rempah 的味啊？無，一啲啲 lemak lemak 啲啲安尼款一煎啊，deep fry 我唔知喎，我唔知什麼。了又又又係又係啊牛奶哦。無，我買伊綠豆，綠豆粿，綠豆餅，綠豆餅好食，呢三綠豆的啊。綠豆餅，綠豆餅，你知牛奶啥物哦？伊綠豆餅白，伊係 condensed milk 做，哎呦，佢臭骨靈鮮。哦，你你嘛是無是較食牛奶咯？用用奶。牛奶，牛奶，伊阿咪需要用唔知牛奶牛奶，無啦，頂伊伊伊用牛奶伊較細，伊用 butter 較貴嘛，所以用 condensed milk 來做，所以無用 butter 無用 margarine。哦，哇，牛奶很重哦，伊真係食我見食牛奶很喎。嚇，去買那面咯。然後你講來嚇，對對對，日本對來幾若日，了人曉去買，彼個彼個 Ramadan 的物件較濟個人，都別聽，都別寫。欸，老細，我無講河南話啦，你咪自己計講。哈哈哈，講話。是啊，講到一部變日本仔話去。日本仔話，我都我會想會想。哎呦，都會想。Ini ini kue itu ikura ikura. Ini kue makan-makan ini ya bagi lima. Ini ikura desu ka? Ya, lu mau ikura desu ka? 是咯，無，你我計講，你唔啊，攞berapa？你我我俾計講攞包啊！啊，我計計講，哎，我計講攞你就好咧，唔使要要都未辦面嘅，我俾講攞你都唔別好講話，我那個讀出來嘅，我不打字。不打字。我食阿爸，我唔本來係我。就索你啲頭腦。我頭腦，我實在袂好換換袂好出來。伊大大啊會超對來大。啊，咱袂伊袂好換機啦，袂好換機。伊都冇啊！欸，你啊啊阿妹，伊叫阿妹，安弟，我食阿爸，伊冇啊，你又乜計講面？ Pakai yellow. Ini kayak bukan auntie, kakak. 袂記啊，袂記伊可能話，講講講，一家己鬥出來咋，別講唔是啦，嚟到時，真係一發就變白話出來，係講袂記了。我本故事啊。你好笑。就話本故事，你欸，你你你你個去食啥物雲南的麵哦？還是去食台南麵啊？當今？食嘢啊！伊伊牛奶啦，我買飯，買飯啊嘛是諗諗了了，欸，家人咧不甲我啥時嘛很濟，啊袂來袂袂來欲對厝打包對去食咯。嗯。啊對夜時抾物件，對伊介濟物件欲抾抾抾，啊都重一個大寒細寒，然後都重一重一，啊都問啊都袂記甲彼個飯講買啊，我九三九電話欲食拄啊，啊啊，個幾幾點鐘啊？是啊，食食先個臭水去哦，開出來，開出來我唔敢食啊！哎呦，shit，打包個出來，出來袂記食，哎呦，袂記去做工啊，都換衫，就對來規身汗，個了都欲走，我就都洗頭毛一下啊，抾得抾了規規幾點鐘啊？你無舉水，你無舉水洗，喲，巴斯去啊，巴斯去。啊，了了了人講。有時伊伊樣會會樣煮啊，七十八只煮了的，就講你講去幾點啦，你過來去食，樣如果講無講連連煮的，伊不管跋山是樣樣別講樣，他們去煮煮煮了，樣咧你講去幾點就去買，對唔對？啊，對對對，你就對對，咱都係幾點鐘都無係算煮一下哇！一翻去底時啊，牛奶，哎呦，開出來到咧我唔敢食，我本來頂多在老細就慘樣。嗯。但叫我講，你去買，你把袋踢踢掉，你較濟坑嚟啊！係啦，你咪是後尾 after that 咪是去 try 啲 line clear 咯，line clear 咧講，哎喲都啟動嘅，哎 puasa time 咧，但你結到都，咩物件咧？哦，nasi kandar 嚇。係 nasi kandar 啦，又講哎都啟動嘅咩？我 puasa 我個了都乜人行一記。嚇。那我後尾我去嗰時冇喎，冇啦，估喲 nasi kandar 冇咩人喎。哦，是唔是伊頂到掉咧？掉，你就跟那伊嘅。誒伊當佢寫個梗係清氣，伊伊伊伊伊龍溝個咧寫個清氣啊！哦。啊。來，佢是到底得了位，是到檳城 road 位啊？檳城 road 咯，伊伊當初哦檳城 road 都還入，在見到水邊邊啊邊都看到伊就放喺紅個那，伊伊 plus 紅個那咧風嘅嗬，伊就吹住一手，若是跟那 line clear 啦，又一手就看到伊伊 logo 咧，伊可以看到咧，啊，我個仔伊伊伊，多少嘛？啊？嗰個時誒，亂亂水嘅，人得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 人你計講日本話，嘅睇直播，你講嘅睇直播。你唔係去借我bagus bagus，我講買落嚟下，嗰隻 OK OK 介紹介紹啦，係哦。嗯。你計講係哪話？啊？你計講係哪話？我我冇計講嚇，ini ini ini pedas, tak pedas, tu cara wa lembu nak wa lembu eh. Pedas, 伊講tak pedas, ini tak pedas ah lah ini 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 咧哟，了咪予鐳咯，nanti nanti 伊講食飽計予鐳，你知啊？了咪是去邊去食咯，食食食了，底底時你嘛是伊毋知寫伊紙，阿咪咱都寄伊紙去那邊，伊講人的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 ，咪話十幾塊唔夠，幾個講。冇啦，應該寫寫予鐳咧嚇。伊寫予我了，了咪伊伊伊伊在咪錄錄錄錄錄錄錄係係係半號錄，咧是伊就人打人打人打咧就拍。啊咧，佢真是佢浸咧，伊紅公有有 price 嘛，是啊，你嗰個一到底公司到底個人食嘛？我講你你就人打人打咧寫伊伊 price 幾紙而嘛，咧我隔壁地人逐個來食，講。樣啊，亂亂講嘅啊，你食上物件，你來沙打沙打無上價錢嘅。哦哦哦。啊，嘛嘛是這樣食。呀，知道知道。伊伊伊伊無伊無較什麼熟咋咗嗱？啊！我都甲彼小英啊，都甲我。哦，我看到我看到你小英。啊，你講是無較什麼？你睇到沒拍嗎？伊幾點？我我去的是7點。哦，7點幾無人啊，嘛是死。無甲破沙了就開了，伊是伊 maybe 是做 midnight 生理的，成個是。毋知咯。我伊伊有影伊有影伊扣較清氣清氣伊。伊會 toilet 啦，你知？伊會 toilet 啦，伊後尾洗房我有啊，我一邊特別白，個了伊無垃圾。扣較真正大啲個了起來，無講黏黏淡淡安尼，伊扣較清氣清氣啊。OK。我會使放哦，我敢放哦。放啥物？我敢放屎去邊。應該會啦，because 你去邊伊的味是真假的味香香咯。欸，等陣，我跟人講，我跟人講成日我。欸欸欸，煮牛奶個叫做馬丁啊爾。你怪啦好了。我你知毋是我會知哦，我食了嘛是去對對隨家問過了咯。了，我我伊只馬丁啊邊邊上有一個房間按呢款，跟住嗰邊啊，咧邊樣去大煮嘛，我看見在大煮嘛。但伊只嘛面頂是伊去洗盤碗嘛，伊伊伊伊袂使落邊位嘛。啊，了嘛看啦。哦，來個只嘛邊啊邊去彼個房間內面去煮伊牛奶啊麵嘛。欸，我嗰次為本梅亂嘅時咧，nasi kandar beratur 是是到伽馬那邊嘅。我伽馬。 Nasi beratur 啊，nasi beratur 一個是大一路檔邊嘅嘛。上嘅講上人嘅啊。 Nasi kandar beratur。啊，大啲迄個亞卡。觀音頂邊有哈，亞卡邊。伊對啲嘛是頭前嘅。嗯。哦。伊早起也未啊，無上人嘅，伊會報甲。無上人對了，我我頂日我共這個啊阿阿毛阿華去食啊。啊，伊伊味素變了咯。哦，無食啊，OK OK，免你。連阿毛阿連阿毛阿華都會 complain 你就阿感覺就差。哦，阿毛阿華比別人較厚隻隻，其實啊。阿毛華也咩？啊是啦，伊阿毛啦，阿毛啊，叫阿毛。啊啦，阿毛啊。荷蘭荷蘭阿毛。我共人講啊，我當今阮外口，唐仔外口你講過再卡咧，那是講紅險對對起啊。啊，我是我邊個好個好。我這阮大學度，若是真無電了，咱就是咱把這個落。你去 Snapchat 看到人轉啊，哦哦嘢。有啊有啊。你碌喺過河，農機出邊都看，你看你睇過海過河咧。毛毛菇啊，please 㗎，啊日本佬伊 Snapchat。咁毛毛伊仔嘛傾偈，伊朝就後尾仔嘛傾偈。我叫我另外個講，叫毛毛菇㗎，叫毛毛菇加加伊按照 Snapchat。嗯，對。嗯，係啦係啦。嗱 Snapchat 你看咱邊咧學見 Snapchat，好了，當今真老咗啊，較濟人呢。嗯。爽啊！爽，OK。了，咱導演講 Raya 時，咱去 Raya 時做咩？啊，嗯，佢真係老啲，個人佢就老啲啦。邊咧 island 時咧，一個就繞，你繞幾若兜，普羅幾若兜，你幾若繞啊？來咧，邊咧 island 再繞嚇？邊咧 island 邊咧 island 再繞？冇噶，伊伊 open house 啊，open house 啊，我講下啦，open house 嘅經驗。我無咪無咪，反正朋友參考方便。本來無咪住，特別人早起哦，人早早，伊毋是講咱電腦阿妹人早起。啊，我是 Apple 規只規只規規節嘅，你再去。啊。伊人你伊早起咩？伊早起毋是伊就欲去忙去擺伊伊樣嘅誒總工作嘛。哦，頭一節啊，頭一節啊，頭一節頭一節。第幾第幾日去？啊，我當然一頭子一成去又正買，去去 pay respect 伊伊去西洋嘅忙。對對對，頭一節。那當人。真正15節，用幾節你嘛，用逐逐節等擺落去。冇啦，一頭樣先呢，頭一節頭一節就去。頭一日一去望，咧去去念經。我話我韓國朋友講，樣呀這個花水呀花呀去洗望，好勢是特別早。去洗望，洗望了，好勢做工作嘛，伊講特別，我我我我韓國朋友話講啊。你就來啊，樣就要有食有效甲爸母對，樣就要去洗伊幫 respect 做工作嘛，個了嚇，今日先食來，予女人 first 嚇，予人頭先 first priority 啦。嗯。呀，了佢，了對咧 doa 了嚇，doa 了，後底又對來咯，對來了啥個？I think so maybe 樣換衫咗，了樣嘅誒打波樣就去摸燒咯。啊。樣欲拜尪公後生，樣欲計計尪公 open new year 後生嘛對。啊。 Something like that 咯，แล้ว after 對來見啦，咁樣咪去前時散啦，咯白生骨了咯，咪洋包了啦。啊，嘅車包車包。啊，也洋車包。我就是每每啷講車包係哦，頂到是車包嘅誒誒，是人等人影響到嘅哦。車包，啊是伊人一落來，每是有雨雷，特別樣雨雷樣無浪嘅，樣是。就咧學類嘅可能啦，類就大力驚啦類，有時當人有紅包咧，變做人變做 adapt 嘢，變做車包去對唔對？冇本，我我整一個車包，我本有車包了誒，但係我一車包無水嘅，無水嘅。啊，當今嘅車包了就較水了。特別無啦，國際國際是 before 有。國際國際無啦，國際國際是啊，水啊啲。用用啊，國際國際無會好 cash。國際都是咯，都是我記。咱叫 cash on delivery，哇！成個 cash on delivery，個到後個暗本嘅了 cash on delivery，講好了就是 cash on delivery，無 credit 嘅。攏直接捌趁過紅包啊，車包過。要何華人咩？近學學見啦，你咩學入啲無學學人嘛？我捌趁過。你捌趁哪一項啊？一項啊？唔是樣會會會人一項啊？好好，maybe 有可能是上個我見哪嘅數啦，頂到時我是。是啊，我當時一一請食，兩晚叫我去伊會講。伊好食，伊伊伊伊煮嘢物件，伊好料咯，樣煮個了，了了好料嘅樣。係啦。樣樣樣會會 cooking 啊，嗰啲講比如爽個好食啊，樣都四百九做過嘅，咱係嗰啲嚟講好食，伊不甲我啥，伊熟嘢嘅，嘢係來啊都去啊，一陣時講，伊個好打包堆熟。對。我打包堆買啊，講啊，幹嘛你啦，幹嘛你啦？老嘢嘢嘢嘢嘢嘢，嗰個 cookie 手堆咯，我就佢。樣夠做，有只嘢嘢嘢嘅咪咪靚白啊，嘢這裡大家係邊咧係個豆沙咩啊？我冇得頂啊，梗好食咧，又煎咯咧。對嚟啊！煎袂袂水，咱煎袂水，咱煎了陣間頭油啊，淡淡油油樣樣可能真係夠煎煎得袂愛你嘅都咋，樣真夠煎喎。伊油都比較拄好做。暗暗做，樣關子樣都有喎。但係時啊，日本人伊講無無咪去，無咪就用一出來個了，伊 memory。我我無 sorry 啦，了我講嘅毋是當今嘅陷阱啦，我講是我 school days 時陣時我去我 classmate，伊人會係啦，一樣去啦，佢當今我弄緊你估到就無拄就毋得個了，做媽了本來我無當今我毋知啦啦。嗯，有。哎呦，我一個朋友哦，我舊年對去檳城捌著的，到底老君厝捌著的，我擺入老君厝死舊年。你時候啊，maybe 會使去揣伊哦，拄好 Raya maybe 看伊通食未？你就是白狗經經對來來，因為如果仔來我買對咯。你知唔知 post office 嗰了啊？啥物一冚好 week 咧，你知唔知？哦，我本未 30號啫，未肯做半行咯。我本是愛買物件，我巴士咁樣就袂好行了。哦，我本是拄好無曉得誒，拄好是我唔知，我買 ticket 咧，我對來，哎呀我哎呀，咪是你對來來呀？你就你就我驚去食。啊，英國中逐逐個對來伊愛去食，彼個但就冇啊 floating mosque，面頂彼個彼個彼個莉莉安娜，莉莉安娜莉安娜係哦，你人個巴西無開店嘛，有伊冇得頂啊，伊rendang 啊，真好食哎喲，哈哈哈，人個你對來巴沙曼你都無開， Raya 有開哦，Raya 有開哦，啊，Raya 夠開哦，無咧，來來買先正，你 Raya 就估啊，死 Raya 無開嘛死我無肯食。無啦，伊 Raya 伊嘛是 Raya，伊嘛煩惱，伊嘛是愛 Raya。特別無生理就好，未必無。伊咪做伊好生理咯，你伊就巴西就咪開嘛，含你當見伊 Raya 伊做個咪開伊伊成正嘛，你講對。嗯，你 post office 加你加了冚加30號去啊，嗱我去問 post office 我去俾阿媽，我俾寄物件，我講我人開個幾號，你甲講我啊 Raya 去冚加30號，bank 加了冚加三十號。哦，我拄好，我拄好7月，對啦，唔對，點先？ 7月，我的姊的查某7月啊1號交應嘛。啊。嗯，所以我是按按一幾號？一幾號交應？1號1號，7月1號。7月1號啊？嗯。哦哦哦。哦，你搞蛋了咯？伊會毛毛會交咯，伊毛毛會交，伊會入來。你生啊？我冇。伊打生下，伊打生下，伊伊會入來。得生打輸啊？嗯，打很打是，伊打生打輸。這個背日覺得我阿妹就覺得係個唔是咯，哦。我覺得大粒呢，就。成個滷啊，本滷呢嚇，背對日本。阿咩來？成滷只只個爸爸大大粒本滷呢是對日本背對。別背，我我若只個大粒，我我我 float 對，浮浮對浮了。這 cruise 這 cruise。我是我我是 cruise，我我他媽 float 對 float，我對日本。啊，就就有有有對去，欸，你你人別人咧，別人嘅 Raya story 嘛去朋友嘅厝啊 Raya 按怎？過過 Raya 是啥物慶祝？食食，去去來食，去來厝食。欸，你你毋是有去彼個一住厝不甲巴沙咩？這個大粒人嘅查某啊？哦，嚇，你幾若年前嘅啦，你 after that 無無去啊啦。欸，講個大粒人，伊人嘛是 open house 嘛對吼。哈哈哈。欸，那陣間咱 Governor house open 咯。咱從頂個行入去，予咱食。會使，好好誒。伊 buka，伊 buka，伊 buka 就是 buka。伊 buka 嘛，伊 open house 嘛，所以你使去。啊。欸嘛，我想得頂個頂個行行，你無多有無無多行入去。對對，了了了，當食咧咧咧啊咧紅糖水哦。較濟食紅糖水。欸，當佢死啦！我直咧去食。哎呀哎呀，板東。茶 lemon 的，啊茶得咧水甘落去的吼，較好食爾喎。哦。有咪 syrup syrup limau 又講咪 syrup limau 啊？syrup limau。哦，紅糖水係紅糖水係結辣。哇！伊伊結辣下咧，伊茶結辣水咧，結辣甜頭的結辣係佢，伊皮都甜甜唔啲何滷安尼款。哦。哦，好啉咋？較香呢。你較小，你你你較小心啊！你較小心來啉出時，你你買老細後，make sure 你成個人去食肉骨茶，佮伊熱水啊，洗洗結辣嘅，你佮伊成個洗洗，成個佮伊洗洗嘅啦。成個佮伊洗，這樣沒事消毒啊。唔要緊咯，一做仔做做最做個仔走。到底隨只晚，到底去你估你估，我等陣個對嚟嚇。啊，OK OK，我我準備小打啫。不多嘢啦，不多嘢啦。 OK OK，感謝這禮拜特別嘉賓呢，就是啊，欲去食了的火車，然後阿蕉阿蕉個物件欲講阿蕉，但係你無看到 Instagram，阿蕉阿蕉 Instagram 啊，啊你 Instagram Instagram 嘅 Ramadan 你走去啊，走去啊，無開聲。有啊。啊！伊無開聲，無開聲，來先咯，了啊，這個咧阿龍咧阿龍，阿龍我無開聲，阿龍開未聲，佢困咗。阿阿龍無阿龍無應不是未阿龍哦，到韓國有穆斯林無？有啊，有穆斯林的，tapi 伊有食的物件本，actually， tapi 我看到較就是 Indonesia 的穆斯林。啊。哦。你下邊有蝦米物件特別無吼？準。即 lesson 的先有貪啊！對啊，lesson 的先有貪，一刷刷。伊無啉牛奶。牛奶，伊無啉牛奶是。你看咩去啉牛奶？ Hello hello。嚇？講刷。你先刷刷嚇，別緊啦，新的 connection 看咗，你接落來啊啊，個個有毛毛白啦，日本牛耳啦，毛毛菇啦，同埋咧個大粒頭，個同埋出走去一住啊。啊，無啊，你看呢？OK，會查到啦嚇，感謝各各位聽眾收聽，了 Selamat Hari Raya 啊，maaf zahir dan batin，了是啊，若是你有 Snapchat 是你個對我 Snapchat 嘅，在我到底得攞攞當見變兩得一格驚。OK，變咧啊，Snapchat 是去變咧學見落講網頁對，啊無就是 John on Snap 了對話了，若是當今啦，當今八月嘛，已經我教啦，已經是到到這邊樣。到時若是拄著我無 officially 做 meet up，然後無點聲，但對嚟食教應嘅事。咱若是你欲參加對我的 trip，你就去 Snapchat 對。感謝各位聽眾收聽，下禮拜再見，拜拜，拜拜，拜拜。